섹션 1, 오른발부터 포워드 맘보, 백으로 넘으시고 왼쪽으로 2분의 1탄, 세일러 스텝 하겠습니다. 세일러 스텝, 스텝 포워드로 끝나시고 다시 오른발, 포워드 맘보, 백, 왼쪽으로 3분의 1탄 하시면서 세일러 스텝 세일러 스텝 하시고, 약간 포워드는 사선 앞으로 넘겠습니다. 카운트, 1&2, 3&4, 5&6, 7&8, 섹션 2, 오른발, 크로스라, 백 커버 하시고 오른쪽으로 위브 동작과 바드베 스텝을 연결하겠습니다. 사이드, 크로스, 사이드, 비하이드, 사이드, 힐잭, 투게더, 크로스, 사이드, 힐잭, 투게더, 왼발, 크로스로 마무리 짓겠습니다. 카운트, 1&2, 3&4, 5&6, 7&8, 섹션 3, 오른쪽으로 4분의 3, 어라인드 타고 가겠습니다. 어라인드 편하시면서 왼고름발, 스윙으로 가겠습니다. 백락, 백 커버, 스텝 사이드를 놓으시면서 왼발, 플립, 제다를 놓으시면서 오른발, 플립, 놓으시면서 놓으시고 그대로 스텝 사이드 가겠습니다. 세블락, 스텝으로 마무리하겠습니다. 카운트, 1&2&3&4&5&6, 7&8로 마무리 짓겠습니다. 섹션 4, 오른쪽으로 위 부응하시면서 모투레이턴을 연결하겠습니다. 크로스, 사이드, 비하이드, 사이드, 크로스, 사이드, 모투레이턴을 연결합니다. 스텝 포인, 오른쪽으로 스핀턴, 스핀턴 놓으시면서 왼발, 사이드락, 커버, 크로스락, 리커버 하시고 왼쪽으로 사이드락 하시면서 왼발, 스텝 보워드로 마무리합니다. 카운트, 1&2&3&4&5&6&7&8 마무리 짓겠습니다. 카운트, 1&2&3&4&5&6&7&8 카운트, 4&2&3&4&5&6&7&8 카운트, 4&2&4&5&6&7&8 다시 한번 카운트, 1&2&3&4&5&6&7&8 카운트, 2&2&3&4&5&6&7&8 카운트, 2&3&4&5&6&7&8 카운트, 2&4&5&6&7&8 카운트, 2&4&5&6&7&8 카운트, 2&4&5&6&7&8 카운트, 1&3&5&5&6&7&7&4&5&6&6&9&8Stm